내일부터 15일 사이 충남 지역에 강추위와 함께 많은 눈이 내려 쌓일 걸로 예상됩니다. 대전지방기상청은 내일부터 북쪽에 찬 공기가 유입되면서 눈구름이 발달해 충남 북부 내륙을 중심으로 2에서 7cm의 눈이 쌓일 가능성이 있다고 전망하고 내일 오전 천안의 대설예비특보, 당진과 서천, 홍성, 보령, 서산, 태안 등 서해안 지역에 강풍 예비특보를 발효했습니다. 기온도 내려가 14일에서 15일에는 내륙을 중심으로 아침 기온이 영하 10도 아래로 내려갈 걸로 예상되며 낮 기온도 대부분 지역에서 영하권에 머물 걸로 보입니다. 기상청은 수도관 동파 등 시설물 관리와 농작물 동파 관리를 당부하고 빙판길 교통사고에도 주의를 당부했습니다.